Note. వెల్కమ్ టు A to Z ఆల్ ఇన్ వన్ తెలుగు ట్రూ. ఫ్రెండ్స్, ఈ వీడియోలో మనం ఇంగ్లీష్ గ్రామర్లో ఆడ్ సౌండ్స్ అంటే ఏంటో తెలుసుకుందాము. ఓకే ఫ్రెండ్స్, ఆడ్ సౌండ్స్ అంటే ఏం లేదు ఫ్రెండ్స్, ఇక్కడ 3 వర్డ్స్ ఉంటాయి. ఆ 3 వర్డ్స్లో డిఫరెంట్ సౌండ్ ఏదో మనం గెస్ చేయాలి, గుర్తించాలి. ఓకే, చూడండి. Sounds that need an extra attention and practice. The pronunciation of English words is quite different. Learning all the varieties is necessary to mars the pronunciation. It is possible only through practice. Okay. Look at the following words. Circle the words that sound different with regarded of the sound with the bold letter. ఇక్కడ 3 వర్డ్స్ ఉంటాయి. మనం 3 వర్డ్స్లో డిఫరెంట్ సౌండ్ ఉన్న వర్డ్ ఏదో గుర్తించాలి. ఓకే, ఇప్పుడు మనం కొన్ని ఎగ్జాంపుల్స్ చూద్దాము ఆడ్ సౌండ్స్ కి. ఎగ్జాంపుల్స్: one sit, fit, right. సో ఫ్రెండ్స్, ఇక్కడ సిట్, ఫిట్, రైట్ అని 3 వర్డ్స్ ఉన్నాయి. మీరు ఏది ఆన్సర్ అనుకుంటున్నారో చెప్పండి. ఓకే, ఆన్సర్ రైట్. ఆన్సర్ ఈజ్ రైట్. ఓకే. 2 foot, food, tool. ఫుట్, ఫుడ్, టూల్. ఇక్కడ 3 వర్డ్స్ ఉన్నాయి. దీంట్లో డిఫరెంట్ సౌండ్ ఇచ్చే వర్డ్ ఏదో గుర్తించాలి మనం. ఓకే, మీరేమనుకుంటున్నారు? ఆన్సర్ ఫుట్. ఫుట్. ఓకే. 3 tough, ghost, rough. చూడండి, ఇక్కడ 3 వర్డ్స్ ఉన్నాయి. టఫ్, గోస్ట్, రఫ్. ఈ 3 వర్డ్స్లో మనం డిఫరెంట్ సౌండ్ ఇచ్చే వర్డ్ ఏదో గెస్ చేయాలి. మీరేమనుకుంటున్నారు? ఆన్సర్ గోస్ట్. ఆన్సర్ ఈజ్ గోస్ట్, GOST, గోస్ట్. ఓకే, నెక్స్ట్ వన్. 4 great, general, group. ఓకే ఫ్రెండ్స్, ఇక్కడ మనకు 3 వర్డ్స్ ఉన్నాయి ఆడ్ సౌండ్స్లో. గ్రేట్, జనరల్, గ్రూప్. ఓకే, కరెక్ట్ ఆన్సర్ ఏంటి? ఆన్సర్ జనరల్. ఓకే, జనరల్. 5 no, knife, kite. చూడండి, ఇక్కడ కూడా 3 వర్డ్స్ ఉన్నాయి. ఈ 3 వర్డ్స్లో డిఫరెంట్ సౌండ్ ఇచ్చే వర్డ్ ఏదో గుర్తించాలి. నైఫ్, కైట్, నో. ఏమనుకుంటున్నారు? ఆన్సర్ ఇస్ కైట్. కైట్ ఈజ్ ది ఆన్సర్. ఓకే. 6 stress, pressure, press. చూడండి ఫ్రెండ్స్, ఇక్కడ కూడా 3 వర్డ్స్ ఉన్నాయి ఆడ్ సౌండ్స్. మనకు డిఫరెంట్ సౌండ్స్ ఇచ్చే వర్డ్స్ 3 ఉన్నాయి. ప్రెస్, స్ట్రెస్, ప్రెజర్. మీరేమనుకుంటున్నారు? విచ్ ఈస్ ది కరెక్ట్ ఆన్సర్? ఆన్సర్ pressure. ఓకే, ప్రెజర్ ఈజ్ ది కరెక్ట్ ఆన్సర్. 7 street, feet, deer. చూడండి, ఇక్కడ 7th స్ట్రీట్, ఫీట్, డియర్. మీరు ఏది కరెక్ట్ అనుకుంటున్నారు? ఆన్సర్ ఇస్ deer. డియర్ ఈజ్ కరెక్ట్ ఆన్సర్. ఓకే. యూజ్ as union. చూడండి, 8th వన్. యూజ్, అస్, యూనియన్. 3 వర్డ్స్. ఈ 3 వర్డ్స్లో మనకు డిఫరెంట్ సౌండ్ ఇచ్చే వర్డ్ ఏది? ఆన్సర్ ఇస్ us. అస్, టోటలీ డిఫరెంట్. ఓకే. 9 that, think, 1000. చూడండి, థింక్, దట్, 1000. మ్యాచ్ కాకుండా చాలా డిస్టెన్స్ అంటే డిఫరెంట్ సౌండ్ ఉన్న వర్డ్ ఏది దీనిలో? ఆన్సర్ 1000. 1000. ఓకే. 10 exist, exercise, exam. చూడండి, 10th వన్. ఎగ్జిస్ట్, ఎగ్జామ్, ఎక్సర్సైజ్. దీంట్లో డిఫరెంట్ సౌండ్ ఇచ్చే వర్డ్ ఏది? ఆన్సర్ ఎక్సర్సైజ్. ఎక్సర్సైజ్. ఓకే. అక్కడ ఎగ్జిస్ట్, ఎగ్జామ్ అనేది మ్యాచ్ అవుతున్నాయి సౌండ్స్. ఓకే. ఎక్సర్సైజ్ అనేది టోటలీ డిఫరెంట్ ఉంది. 11 easy, escape, sand. ఇక్కడ చూడండి, 11th వన్. ఈజీ, ఎస్కేప్, శాండ్. ఈ 3 వర్డ్స్లో డిఫరెంట్ సౌండ్ ఇచ్చే వర్డ్ ఏది? అంటే ఎక్కువ మ్యాచ్ కాంది, డిస్టెన్స్ ఉన్నది. ఆన్సర్ ఇస్ sand. శాండ్. ఓకే. 12 mix, box, xerox. 12th వన్ చూడండి, మిక్స్, బాక్స్, జిరాక్స్. టోటలీ డిఫరెంట్ వర్డ్ ఏది? ఆన్సర్ ఇస్ xerox. జిరాక్స్. ఓకే. మిక్స్లో ఎక్స్ వచ్చింది, బాక్స్లో ఎక్స్ వచ్చింది. జిరాక్స్ అనేది కొంచెం డిఫరెంట్ ఉంది. ఎక్స్ వచ్చింది కానీ పలకడానికి కొంచెం డిఫరెంట్గా ఉంది, తేడా ఉంది. ఓకే. 13 luggage, carriage, suggest. లగేజ్, క్యారేజ్, సజెస్ట్. విచ్ ఈస్ ది కరెక్ట్ ఆన్సర్? ఆన్సర్ ఇస్ suggest. సజెస్ట్ ఈజ్ ది కరెక్ట్ ఆన్సర్. ఓకే, డిఫరెంట్ సౌండ్ ఇస్తుంది కాబట్టి. 14 look, book, door. చూడండి, లుక్, బుక్, డోర్. ఇక్కడ లుక్, బుక్ అనేది సౌండ్స్ మ్యాచ్ అవుతున్నాయి, కానీ డోర్ అనేది చాలా వరకు డిఫరెంట్గా ఉంది. ఓకే, చూడండి.
స్పెల్లింగ్ ఒకటే కావచ్చు, DOOR డోర్, LOOK లుక్, BOOK బుక్, కానీ పలికేటప్పుడు విధానం అనేది డిఫరెంట్గా ఉంది. ఓకే, దీనినే ఆడ్ సౌండ్స్ అంటారు. 15 meal, measurement. మీల్, మెజర్మెంట్. మీరేమనుకుంటున్నారు? డిఫరెంట్ సౌండ్ ఏది? Answer is meal. మీల్. ఓకే. 16 cat, cot, bat. క్యాట్, కాట్, బ్యాగ్, బ్యాట్. మీరేమనుకుంటున్నారు? డిఫరెంట్ సౌండ్ ఇచ్చే వర్డ్ ఏది? Answer is cot. చూడండి, కాట్. ఓకే, బ్యాట్, క్యాట్ అనేది మ్యాచ్ అవుతున్నాయి సౌండ్స్, కానీ కాట్ అనేది చాలా డిఫరెంట్ ఉంది. దీనినే ఆడ్ సౌండ్స్ అంటారు. 17 dog, danger, done. డాగ్, డేంజర్, డన్. మీరేమనుకుంటున్నారు? Answer is danger. డేంజర్ ఈజ్ ది కరెక్ట్ ఆన్సర్. ఓకే, 18 break, great, heat. చూడండి ఇక్కడ 18th వన్లో గ్రేట్, బ్రేక్, హీట్. బ్రేక్, గ్రేట్ అనే సౌండ్స్ మ్యాచ్ అవుతున్నాయి, కానీ హీట్ అనే వర్డ్ పలికేటప్పుడు సౌండ్ అనేది డిఫరెంట్గా ఉంది. చూడండి. ఓకే, Answer is heat. కనుక హీట్ ఈజ్ ది కరెక్ట్ ఆన్సర్. 19 push, pure, pull. చూడండి, పుష్, పుల్, ప్యూర్. పుష్ మరియు పుల్ అనే వర్డ్స్ సౌండ్ మ్యాచ్ అవుతుంది, కానీ ప్యూర్ అనేది డిఫరెంట్గా ఉంది. ఓకే, ఇది చాలా డిఫరెంట్గా ఉంది, వాటికి కంపేర్ చేసి చూస్తే చాలా తేడా ఉంది, కనుక దీనిని ఆడ్ సౌండ్స్ అని చెప్పాలి. ప్యూర్ ఈజ్ Answer is pure. 20 load, road, broad. చూడండి, లోడ్, LOAD లోడ్, రోడ్, ROAD రోడ్. పలికేటప్పుడు సౌండ్స్ అనేది మ్యాచ్ అవుతున్నది, కానీ బ్రాడ్ అనేది టోటలీ డిఫరెంట్గా ఉంది. చూడండి, Answer is broad. కనుక బ్రాడ్ అనేది కరెక్ట్ ఆన్సర్. థ్యాంక్ యూ.